군목의 ран 1т awak집사 빙동거리 새들이 골목에 가득한 아침 저는 지금 택시를 불러놓고 기다리고 있습니다 이렇게 예쁜 반풍이 떨어져서 하나 추웠네요 아이고 우리 직박구리 녀석들 아 전기줄에 직박구리가 줄줄은 연져있네 아이고 새들이 가득한 우리 마을 차가우네요 차가우네요 아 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